อ่ะ กราบสบายดีเนาะ พ่อแม่พี่น้อง ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทงเนาะ พ่อแม่พี่น้อง มื้อนี้มาเก็บถ่านซอยแม่เนาะ พอดีทางแม่เพิ่นก็ขวัดถ่านเบิดแล้วเนาะ พ่อแม่พี่น้องเนาะ พอดีรอหลิ้นบุญบ้านธาตุได้เลย ขวัดถ่านเรียบร้อยเบิดเลย อ๋อ มีแต่ถ่านงามๆเนาะ ผู้ใดอยู่ใกล้ๆแถวนี้ก็มาสั่งนำแม่น้องทงได้เนาะ โอ้ ผู้น้อยนี่ก็ฮ้องก็เอื้อยเอื้อยอยู่ แม่เพิ่นไปไสล่ะซะแม่ ไปเฮ็ดกินเนาะ เออ เพิ่นเอิ้นหาข่อยเฮียเฮียอยู่ ทางน้องทงซื้อปลาดุกมากินมื้อนี้ ย่านทางแม่เพิ่นบ่มีแนวกิน ก็บ่ได้มีหยังติแม่ วะ นี่จ้ะ เพิ่นก็แล้วเอาไข่ให้สามหน่วยจ้ะ ทอดกิน แล้วเอาไข่ให้สามหน่วยมื้อ มื้อนี้เฮาก็เลยซื้อปลาดุกมา มื้อนี้ทางน้องทงซื้อปลาดุกมากินเนาะ พอดีละขวัดถ่านเมื่อยๆ ยังฮ้อนอยู่ได้แม่ มันสิบ่ลวกกระเป๋า เอ้า สบายดีเบิดสุขุสุคน ถอดออกก็ได้ตอนนี้ค่ะ ละน้อย สบายดี สบายดีแน่แม่ ช้าๆเอาแน่ สบายดี น้องสา สบายดีแม่เอฟซีแน่ หมวกบ่ได้ใส่ ลืม บ่ได้ซื้อหมวกมา บ่ได้ถือหมวกมา อยู่เฮือนผู้หมวกก็ได้ เอ้า แป๊บเดียวก็สิแล้วเลย แอะ โอ้ เด็กน้อยเพิ่นนั่งอยู่คนเดียวเนี่ย อุ้ย สิไห้ละบาดนี้ ลินลองไปโยะน้องก่อนไว้ โอ้ย นั่งหลิ้นโทรศัพท์คนเดียวเลยนะ นั่งหลิ้นเจ้ยนะ บ่มีไผอันเฝ้ามัน มันก็ไห้เลยใช่ไหม มันไห้ดอกปัน ถ้ามันไห้จริงเหรอ เอาบาดเดียว แม่ก็มาหาเงินเลี้ยงลูกเลี้ยงเต้า แม่ก็ได้ แม่ก็มาหาเงินอยู่พี่ โทรมาจะได้กระเป๋านักเรียนทางบ้านลูกอะ ลูก แม่ไปได้เงิน ลูกอยู่เฮือนก็สองคนบ่ แม่ ผู้หญิงผู้ชายเนาะ อยู่บ้านกะ ผู้หญิงกับผู้ชาย อยู่พี่กับผู้หญิง เพิ่นน่ะบ่ไห้ดอก แต่ว่าเพิ่นฮ้อง เพิ่นฮ้องค่ะ เออ สา สาอยู่ โทรมาหาแม่ เออ จะได้กระเป๋านักเรียน นั่งหา จะได้กระเป๋า แม่ไป หาก็มาสองสามมื้อ ฮู้ซื่อสา ฮู้ สา สาอยู่ โอ้ ทางแม่เพิ่นก็มาเลย ต้มปลาเลย เอิ้นสา เอา สบายดีเด้อ สบายดี เอิ้นสา สาอยู่ที่เฮือน เอิ้นเป็นเฉย ยังข้าวชุกลงหน่อย ยัง หากันสองสามมื้อเนาะ เพิ่นจื่อซื่อไวแท้วะ เอิ้นกันตลอดเลย แม่ก็มาหาเงินหาคำนำ แต่นี่แหละ จื่อทอกจื่อทานนี่แหละ แม่เพิ่นก็ได้ แม่ฮ้างเนาะ แม่ฮ้างลูกสาม เพลงเหมือนกับแม่ฮ้างลูกสามก็มีได้ แต่ต้องสู้ชีวิตไปที่เพราะว่า พอมาหาพวกหาผัวก็ไม่ได้มาหาพวกหาผัว ต้องหาเงิน เว้าหยอกลิ้นกันซื่อๆ มาหาเงิน มาหาผัวก็ได้ เลี้ยงลูกเขาเนี่ย มาหาเงิน มาหาเงิน เขาก็เว้าหยอกกันนั่นแหละว่า มาหาผัวกัน เลี้ยงลูกไว้เพิ่นเนาะ เขาหยอกกันม่วนซื่อ คันมีคนเอาก็ดีเลยเนาะ คันมีผู้รับเลี้ยงเว้า มีผู้เลี้ยงลูกสอนเนาะ แม่น ดีแล้วคันมีคนเอา คันมีคนเอาก็ดีคือกัน คันว่าทางเขาบ่มีเมียบ่มีหยังเนาะ ผ่านร้านไม่ทุ่ม ได้จักสอบแล้วซะอันนี้นะแม่ บ่ ได้ 19 สอบ 19 บ่ตัวนี้ 10 อยู่เฮือน อ้าว ขายแล้วมันยังนับเอา เฮานับเอาแต่ตัวนี้นะ ยังว่า 10 10 สอบ ขวัดทั้งเบิดนะ 10 19 บ่ ทั้งเบิดนะ เออ ก็ได้ 19 สอบ เออ คือว่าเตาใหญ่อยู่ มันคือได้ส่ำนี้เนาะ ยังบ่ทันแล้วเนาะ ผู้ ไหม้แล้วควันตวดๆแล้วอยู่พุ้นนะ เอามาแล้วบ่เดี๋ยวนี้ ฮะ เป็นไฟ เป็นไฟเลยนะ ลมพัดเนาะ มันก็ไฟลุกแล้วนั่นน่ะ ไฟลุกขึ้นๆ น้อยก็พอเอามาเอาบ่ได้เนาะ ยังมาหา ยังมานานมาหั่นนะ ปิ้งซี้นนี่ เด้ มาเลย ได้ยินเสียงปากมาแล้วแม่นบ่ ไอ้ทงปิ้งซี้นเด้อ ลืมบอกมัน เอาซี้นมาใส่ปิ้งบาดนี่ เออเยอะ มันเกิดไฟพอดีปิ้งซี้นเลย อันแหละน้องลินคือเงียบแท้นี่นะ เอาน้องลินเพิ่นมาซอยแม่มื้อนี้ เดี๋ยวสิบ่ได้เงินอันนั้นไปหลิ้นบุญติ หอยมันก็บ่มีคือกันเนาะ มันเกิดไฟให้ได้ ใส่แล้วอันน้ำ ผ่านเขาถิ่มเงินกลางทางอะ ไปเอามาเลยแม่ ไปนี่มาได้ลิน เขาเถียงกันอยู่นะ เถียงกันหิ้วถังน้ำบาดนี่เสร็จ อันนี้เอาออกบ่แม่ หรือว่าใส่เลย ใส่เลย ใส่เลยเนาะ เดี๋ยวมันเกิดไฟเลยได้นี่ เจ้าว่าน้ำข่อยเบาลุสติ สาเอาก็เด้อจังโหดลิน มันจังทั่วกันนะ สาเอากันจังโหด หน้าถ่านน้ำมันคักๆ โอ้ เอาหน้าถ่านไปเคลียร์ มันก็หักไปแล้วนะ ลมแฮงเนาะ มันก็เลยเกิดไฟ คือตักมาน้อยแถม มีบ่แพ้ มีบ่แพ้ ล่อได้น่ะ เอาไปยิงแพ้อยู่เลย มาสบายดีแม่เอฟซีอ้ายหน่อย เอาน้องวันดีสบายดีดู เก็บถ่านบัดนี้นะ พากันเก็บถ่านไว้ มีเกิบอยู่บ่ คือบ่เห็นถือเกิบ ฮะ เพิ่นบ่มักใส่เกิบ อันนี้ก็ส่งแม่เอฟซีเอาให้เนาะ ตัวน้องลินนุ่งนี่ก็เอาให้น้องทง แต่ว่าน้องทงนุ่งบ่ได้ บ่พอดีแอวเลย ทางยายซ้ำเพิ่นเอาให้แต่โดนแล้วดอก แม่นบ่ แม่นอันยายซ้ำเพิ่นเอาให้บ่ น่าจะแม่นแหละ ส่งตัวนี้นะ อันนี้ไม่ได้กินอันนี้ทั้งเมนูอยู่ มีคนเก็บหลายแหละ เมื่อเฮ็ดกิน ขายได้เท่าไหร่ ให้มันนั่งเล่นอยู่เฮือนพุ้นแหละ เด็กน้อยก็ได้ ถามคือบ่เก็บ คือยืนอยู่บัดนี้ บ่มีถังเก็บ เอาเก็บใส่ถังเอื้อยเด้ครับ ดิ ถังน้องวันดีก็ได้นะ เก็บใส่นำกันดู ให้อ้ายเก็บใส่นำแหน่ครับ อ่ะ ดี เว้าผิดเลย เก็บใส่กระสอบดิ เก็บใส่แล้วไหมครับ ทางน้องทงเป็นผู้จับกล้องเนาะ ก็เลยซอยบ่ได้ ให้น้องสาวเพิ่นซอยแทน เดี๋ยวสิให้น้องสาวเพิ่นหยิบถ่านพร้อมนี่ หยิบเป็นบ่ หยิบบ่เป็นบัดนี้เช็ด เอาอยู่บ้านมีแต่ขอมี เฮียนเอาแหละ เฮียนเอาแหละ ทุกนั้นเพิ่นว่าเฮ็ดถ่านเอง มันหยิบบ่เป็นบ่แฮงอีกเด้ ขายทองดิ ข่อยก็หยิบบ่เป็นคือกัน ได้เถอะ แม่น บอกข่อย สิให้น้องสาวหยิบ น้องทงหยิบบ่เป็นก็ให้น้องสาวหยิบ อีแม่หยิบเป็นบ่ ปา พร้อมหน้าพร้อมตากันเก็บ ยังเหลือแต่น้องพิมโพแล้ว น้องแหล่เพิ่นเซอไปเฮ็ดเวียกเลยเนาะ เฮ็ดเวียกนำอันผัวเพิ่น น้องแหล่ก็ได้ ทางน้องทงมาก็มาบ่เห็นดอกเนาะ มาบ่ทัน เขาไปแต่เช้า ต อนเจ้ามาส่งอันน้องลินบัดเห็นน้องแหล่อยู่บ่ เขาไปแต่เช้าอีหลีเนาะ ไปแต่ 7 โมง บ่ น่ะ เขาบ่ได้นอนพุ้นบ่แม่ เขาตื่นมาเขากินข้าวแล้วเขาก็ไปเลย เขาบ่ได้นอนพุ้นบ่ เขาแหล่นะ ก็กินข้าวกับเฮ็ดอาหารแล้วมันก็คือกันนั่นแหละ เออ เถียงกันเลย เฮ็ดอาหารกับคนไทยเพิ่นเว้า แต่เฮ็ดกินน่ะคนลาวเว้า เฮ็ดกินน่ะ คันนำเฮ็ดอาหารแล้วคนไทยเว้าว่าเฮ็ดอาหาร ไอ้น้องอันนี้มันเอาบ่ เถียงกันพุ้น น้องวดีกับน้องลินเพิ่นเมื่อกี้นี้ อันนี้ก็จะเอาไปสอบ เจ้าก็เบิ่งนะกว่ายังเอาตัวมันใหม่นะ ตัวมันบ่ใหม่ก็บ่เอาตัวเนาะ พันเฮ็ดอันหน้า อันนั้น แนวดังไฟ พันเฮ็ดแนวออยไฟนะ หาม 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 หามก็บ่ได้ยินแล้วบัดนี้ ผ้าได้แม่ เจ้าเอามาอยู่บ่แม่ ผ้านะ เจ้าไปเดี๋ยวเอาผ้ามาให้เฮาแหน่เด้อ เฮาสิอัน ผ้าพื้นออยไฟนี่เด้อแม่เด้อ เดี๋ยวเมือออยไฟละ แม่นสิผ้าพื้นออยไฟ เอาเมือออยไฟเพิ่น เพราะว่ามันบ่มี แม่เพิ่นอันไปตักน้ำเนาะ ก็เลยให้เอาผ้ามาพร้อม สิออยไฟ สิอัน เอาผ้า ได้บ่เอาใส่สอง ตัด อันนี้พันเอาอันส้นถ่าน ส้นถ่านที่มันบ่ไหม้นะ เอาไปออยไฟ พันใส่โงงยางแล้วก็สอบมัน พันใส่สอบเมือโลดแหละ ให้น้องลินเพิ่นออยไฟง่ายๆ ดังไฟมื้อตอนเช้า อันใหญ่อันน้อยวนกันเลย ใส่โลด วนกันโลด เพราะว่าทางลุ่มน่ะมีแต่ต้นหนึ่งนะ เออ ใส่ไปโลดเลย แต่ว่าอันใดมันยาวๆ แบบ อันใดมันยาวๆ แล้วเอาไว้เฮ็ดหน้ามัน แอบเดี๋ยวพอเด้ โอ้ย เลยมาเดียวกันเลยไปเนาะ แฮม เก็บทางไหน ฮะ หาบ่อนเก็บก่อน มีทอง อ่อยพายทอง มีส่วนมัน อันนั้นแหละข้อยสิเอาพันอยู่ อ่ะ ไปนอก อ่ะ อันนี้ก็จะ ใส่ได้บ่ตัวนี้กะ จะเป็นถ่านแล้วนี่ เก็บใส่เนาะ เก็บใส่เลย โอ้ แดดแท้วะ นี่น่ะ ต้มนะ เก็บเลย เก็บเลย เก็บอยู่ ฮะ พ่อเฒ่าเพิ่นก็สิมาเล่นอยู่ใน จักบ่ได้โทรหาเนาะ บ่ได้โทรหาทางพ่อเฒ่า คาดว่าสิมา เราว่าเราเกี่ยวข้าวแล้วเบิดเลยเด้ ลองโทรหานำบ่เลย เก็บอันนั้น เก็บใส่กันมันสิแล้วไวๆ เราว่าเฮ็ดฮั้วแล้วก่อน ฮั้วหยังก็ฮั้วแม่นต้น มันต้น ฮั้วแม่นต้นเรา เรายังบ่ได้ก่นใช่แม่นต้นก็ได้ เดือนสอง ฮะ เดือนสองบ่ก่น บ่ฮู้คือกัน โอ้ย พัด ทางแม่เพิ่นมาเอาหยัง เราไปตักน้ำ โอ้ น้องละน้อย โอ้ยจ้ะ บุญยังบ่ทันฮอด พากันหันมื้อวานนี่ อยากไปบุญ แท้ๆ บุญเขาหากันเริ่ม อยากไปบุญ แต่งตัวอย่างงามเลย ทางหล้าน้อยเพิ่น แต่บ่ได้ไป แต่บ่ได้ไป ไปจั่งใด๋ บุญเขายังบ่ได้เริ่มซ้ำ เขาหากะขนเครื่องมาเนาะ บุญพระธาตุก็ได้ แม่เพิ่นว่าสิซื้อเครื่องให้บ่ เพิ่นว่า ทางแม่เพิ่นว่าขวัดถ่านอันนี้เบิด แล้วก็ไปขายถ่านเบิด แล้วก็สิซื้อเครื่องให้ เต็มไปบุญกันหนาว น้องหล้าน้อย น้องหำ น้องวันดีเพิ่นได้แล้วนี่ อันโตเพิ่นใส่อยู่นี่ โตเพิ่นใส่อยู่นี่เนาะ แม่เพิ่นซื้อให้ ฮะ ใส่อีกจักหน่อยหนึ่ง แล้วก็ตัดอันโตที่มันยาวกว่านะ เอาผ้าตัดออกโตมันยาวนะ มีแต่อันใหญ่ๆ ด้วยกันเถอะ เออ บ่เป็นหยัง ใส่ไปนั่นแหละ เดี๋ยว นะ นี่ได้สอบหนึ่งแล้ว สิกๆ ลงอีกจักหน่อยก็ได้ ให้มันอันนั้น เออ นั่นแหละ ผูกควันออกมาอีกแล้ว ผูกไฟใหม่อีกแล้ว ไฟใหม่ถ่านอีกแล้ว นี่ทางสวน ยายสามเพิ่นโทรมามื้อคืนนี่เนาะ เพิ่นอยากเบิ่งสวนผักน้องทง ทางหน้าบ้าน ทางหลังบ้านเนาะ แต่ว่าทางหลังบ้าน ทางน้องทงยังบ่ได้เสียหญ้าเนาะ พ่อแม่พี่น้อง มีแต่มื้อแลงเดี๋ยวสิถ่ายให้แม่เพิ่นเบิ่งเนาะ ทางน้องทงก็มาเก็บถ่านซอยแม่ก่อน โอ้ ไฟไหม้ ไม่ท้องลืมแหละ ลืมผ้าเลย โอ้ย อีแม่ก็ได้ อย่าละ เดี๋ยวจั่งเอาเก็บถ่านเบิดก่อน เดี๋ยวสิเมือเอา ชื่อว่าไฟมันคือ เดี๋ยวมื้อแลงสิหดผักเลยเนาะ เดี๋ยวสิถ่ายรอบๆ บ้านให้แม่ FC เพิ่นได้รับชม ขึ้นไว้เนาะ ฮะ เต็ม หมากถั่วนะเกิดไวอีหลี ลืมเอาหมากถั่วมาให้อีแม่ แม่เจ้าสิปลูกบ่อันหมากอันนั้นนะ หมากขนุน หมากมี่ ขนุนกับมี่แหละ ฝั่งไทยเอิ้นขนุน มีแต่ชู สิปลูกนะแม่ หมากมี่นะ เฮาสิก่นมาให้ ปลูก ปลูก เอาวะ เดี๋ยวสิก่นมาให้แม่เนาะ แล้วก็เอาหมากถั่ว หมากถั่วแดงน่ะ ยังอยู่บ่ น้องลินเบิ่งถ้วยเต็มหน้าเลย ถ้วยขี้ถ่านชนะเต็มหน้าเลย โอ้ น้องลินเพิ่นเฮ็ดเวียกต้องหน้าดำอยู่แล้ว น้องสาบ่ได้เฮ็ดเวียกบ่จักหน้าบ่ดำเลยนี่ เออ เฮ็ดนั่นแหละ แต่เบียดให้มันดำ เดี๋ยวสิวสิขึ้น ขนาดคือคุณยังสิวขึ้นนะ อันนี้มันถือขี้ถ่านไฟ บ่ ทางน้องสาเพิ่นย่านสิวขึ้น เดี๋ยวสิบ่งาม แต่เบียดให้มันขึ้นนะ บ่ บ่อยากให้มันขึ้น แต่ว่ามันก็ขึ้นอยู่เด้น่ะ ก็มีอยู่น่ะ ขึ้นหน่อยเดียว บ่ เจ็บหน่องดีแล้วเด้อ สิไปบี้ออกให้หยังน่ะน้องละน้อย ก็เฮ็ดหน้ามันละวะ ข่อยหาก็บี้ออก เอ้า แล้วมันสิมีหน้าใส่บ่ล่ะมัน นะ จงไว้ได้ เห็นมันอันใหญ่เนาะ มันกระทำมันแตก มันจะเตรียมถุยไว้นะ เอาไว้เฮ็ดหน้ามันเด้อ ตัวใดยาวๆ น่ะน้องละน้อย ผู้น้องลินก็เฮ็ดแล้วบาดนี้เอาใส่คู่ ไอ้น้องกินหน่อยข่อยอยู่ให้มันเต็มใบ ผู้อันใหญ่ๆ น่ะนาลิน ใส่หน้าได้อยู่ได้หั่นน่ะ เออ อยากเฝ้าแต่มันเต็มหลาย น้องลินก็ได้ สิแล้วแหละ โอ้ย ลม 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 ลมมาแล้วบาด อ่ะ โอเคเนาะ ทางน้องทงก็สิได้จบคลิปแล้วพ่อแม่พี่น้อง เดี๋ยวทางน้องทงสิไปซอยเก็บก่อน ก็ยังเหลือหลายเติบเนาะ ทางนั้นก็มี เดี๋ยวทางน้องทงสิจบคลิปแล้วเนาะ ก็ขอบคุณขอบคุณเนาะ ทางแม่เอฟซีเบิดสุผู้สุคนเนาะ ที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ ทางน้องทงก็สิขอลาไปก่อนเนาะพ่อแม่พี่น้อง โดย เอา สบายดีน้องสา สบายดี สบายดีน้องละน้อย สบายดีเด้อทางนั้นเด้อ น้องลินกับทิงโทย ผู้ทางแม่เพิ่นก็เก็บถ่านอยู่ผู้ เอา สบายดีแม่ ผู้ทางแม่ปิ่นหลังใส่เก็บถ่านทางนั้น อ่ะ โอเคเนาะ ทางน้องทงก็สิได้จบแล้วเนาะพ่อแม่พี่น้องเนาะ ขอกล่าวคำว่าสบายดีเด้อพ่อแม่พี่น้อง บ๊ายบาย